హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ గోండి మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి 1 by 1 ఫొటోస్ యాడ్ చేసుకోవాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా. సో ఫ్రెండ్స్, ఫోటో మీద క్లిక్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చివరి వరకు ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మనం షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ప్రాజెక్ట్ ఓపెన్ చేస్తే 2 ఫొటోస్ మాత్రమే ఉంటాయి, ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ నుంచి 1 by 1 ఒకటే ప్రాసెస్. లాంగ్ ఫొటోస్ ఉంటాయి కదా, దాన్ని టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి ఇక్కడ కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్. ఇలా కంప్లీట్గా 1 by 1 వచ్చేస్తుంది ఇలా. సో 1 by 1 మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో పేస్ట్ టైల్ చివరి వరకు ఒకటే ప్రాసెస్. కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో కూడా మిస్ కాకుండా. ల్యాగ్ అవుతుంది ఫ్రెండ్స్, కొంచెం మెల్లగా చేసుకోండి. సో ఇలా 1 by 1 టోటల్ ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసి పేస్ట్ టైల్ సేమ్ లాంగ్ ఫొటోస్ ఎన్ని ఉంటాయో అన్ని మొత్తం ఫొటోస్కి ఒకటే ప్రాసెస్. మధ్యలో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేయాలి. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. ఇలా కంటిన్యూగా 1 by 1 చివరి వరకు చేసుకోండి. సో ఆల్మోస్ట్ మొత్తం కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిన 2 ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, చిన్న సైజ్ ఫొటోస్. ఆ ఫొటోస్కి ఇప్పుడు కంటిన్యూ, ఇది కూడా సేమ్ ప్రాసెస్, ఒకటే ప్రాసెస్. దీన్ని కింద నుంచి పేస్ట్ చేసుకోవాలి. ఇట్లా కింద నుంచి పేస్ట్ 1 by 1 టోటల్ ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, కొంచెం వీడియో అనేది ల్యాగ్ అవుతుంది. సో మెల్లగా చేసుకోండి, లేదంటే కట్ అవుతూ వస్తుంది. మెల్లగా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఇలా. సో ఫ్రెండ్స్, మొత్తం 1 by 1 ఫొటోస్ని ఇలా యాడ్ చేసుకోండి. నా మొబైల్ చాలా ల్యాగ్ అవుతుంది ఈరోజు, ఏమైందో తెలియట్లేదు. సో 1 by 1 మొత్తం చివరి వరకు ఆల్మోస్ట్ అన్ని ఫొటోస్ని ట్యాప్ చేసి కంప్లీట్ చేసుకోండి. సో ఇలా 1 by 1 టోటల్ చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నా మొబైల్ ల్యాగ్ అవుతుంది. నేను మొత్తం ఇలా ఇప్పుడు చూపించిన విధంగా మొత్తం ఫొటోస్ని చివరి వరకు 1 by 1 మొత్తం యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేస్తే
వీడియో కంప్లీట్ అయిపోయినట్టే. సో ఫ్రెండ్స్, నేను చెప్పిన విధానం మీకు అర్థమైంది అని అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.